హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగింటి రుచులు. ఈరోజు మన ఛానల్లో ఎగ్ కర్రీ ఎలా చేయాలో తెలుసుకుందాం. మరి ఇంకెందుకు ఆలస్యం, పదండి. ఎగ్ కర్రీకి కావలసిన పదార్థాలు: ఆనియన్స్ ముక్కలుగా కట్ చేసుకోవాలి, పచ్చిమిర్చి, వెల్లుల్లిపాయలు, అల్లం హాఫ్ ఇంచ్ తీసుకోవాలి. ఇప్పుడు మిక్సీ జార్లో ఆనియన్స్, పచ్చిమిర్చి, వెల్లుల్లిపాయలు, అల్లం వేసి మిక్సీ చేసుకోవాలి. ఈ విధంగా మిక్సీ చేసుకోవాలి. ఇప్పుడు మనం 6 ఎగ్స్ని తీసుకొని అందులో వాటర్ పోసి కుక్కర్లో 1 విజిల్ వచ్చినంత వరకు చూసుకోవాలి. ఇప్పుడు ఆ ఎగ్స్ని చల్లనీటిలో వేసుకొని తొక్క తీసుకొని పక్కన ఉంచుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి ప్యాన్ పెట్టి ప్యాన్ వేడయ్యాక ఆయిల్ వేసుకోవాలి. మన బాయిల్డ్ ఎగ్ ఉంటాయి కదా, ఎగ్స్ అవి ఇప్పుడు మనం వేపుకోవాలన్నమాట. అందులో కొంచెం పసుపు వేసుకొని వేపుకుంటే చూడ్డానికి కలరు బాగుంటుంది. ఇప్పుడు మనం ఎగ్స్ వేసుకుందాం. మరి హైలో పెట్టండి, మీడియం ఫ్లేమ్లో పెట్టండి మంట. ఇప్పుడు మీరు చూస్తున్నారు కదా, ఈ విధంగా ఎగ్స్ వచ్చిన తర్వాత తీసి వేరొక బౌల్లో వేసుకోండి. ఇప్పుడు అందులోనే మనం ఇంతకు ముందు రెడీ చేసి పెట్టుకున్న పేస్ట్ని ఈ ఆయిల్లో వేసుకోండి. ఇందులోనే మనం ఇప్పుడు రుచికి సరిపడా సాల్ట్, అండ్ కొంచెం పసుపు, మీ టేస్ట్కి తగ్గట్టు కారం వేసుకోండి. ఇందాక మనం పచ్చిమిర్చి వేసాం కనుక కారపొడి మాత్రం కొంచెం వేసుకోండి. కారం ఎక్కువగా వేసుకుంటే కారం ఎక్కువ స్పైసీ అయిపోతుంది. ఇప్పుడు ఇందులో కొంచెం కరివేపాకు వేసుకోండి. అలానే ధనియాల పొడి 2 స్పూన్స్ వేసుకోండి. చిన్న స్పూన్ కనుక 3 స్పూన్స్ వేసుకున్నాను. పెద్ద స్పూన్ అయితే 1 స్పూన్, అలా లేదంటే 1.5 స్పూన్ వేసుకోండి. ఇది అలా పచ్చివాసన పోయేంత వరకు అలా వేయించుకోండి. మంట సిమ్లో పెట్టుకోకుండా మీడియం ఫ్లేమ్లో పెట్టుకోండి. హైలో పెడితే మాడిపోతుంది. మీడియం ఫ్లేమ్లో చూడండి, క్లియర్గా వస్తుంది. ఇలా ఉంటే వేగినట్టు అన్నమాట. కళాయికి అంటుకోకుండా ఉంటుంది కదా, ఇలా ఉంటే వేగినట్టు. ఇప్పుడు వేగిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు మనం వాటర్ వేసుకోవాలి. టూ 250 ml వాటర్ వేసుకోండి. ఇది ఇప్పుడు
మరగాలి, కొంచెం పెద్ద మంటే పెట్టుకోండి. మరిగిన తర్వాత మనం ఇప్పుడు ముందుగా వేగించుకున్న ఎగ్స్ని ఇందులో వేసుకోవాలి. మూత పెట్టి కాసేపు మగ్గించుకోండి. ఈ విధంగానే మూత తీసి ఇప్పుడు కొంచెం కొత్తిమీర చల్లుకోండి. ఇలానే ఒక 5 to 10 minutes ఈ విధంగా ఉడికించుకోవాలి. ఇప్పుడు మూత తీసి చూస్తే మన ఎగ్ కర్రీ రెడీ. సర్వింగ్ బౌల్లో సర్వ్ చేసుకుంటే మన ఎగ్ కర్రీ రెడీ. ఎంతో బాగుంది కదా. మీకు కనుక నా వంటలు నచ్చినట్లయితే తెలుగింటి రుచుల ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. కొత్త రుచులను ఎంకరేజ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.